তোমরা আমার কথা হুনো। জি। আমার এক কথা এবং আদেশও। জি। আমরার গামো, জি। আমরার পঞ্চায়েতর পক্ষ থাকি, জি। রমজান আইলে ইলেকশন অইবো। জি, জি, এলাকায় মিটিং অইছে। আর নইলে, জি। আর কেউ যদি দাঁড়ায়, জি। ইলেকশনো, তে আমরার পঞ্চায়েতর পক্ষ থাকি বাদ দিমু তারে। এখন তো অইছে গিয়া দোয়া বুড়া একবারে জিতি গেছে। কে কে? ইয়াল্লা, আপনে কোন গাঁও? আপনে জানেন না নি? অত মন্তাজ আলী আর কটাই মিয়ার কথা কইরা নানি। এরার আমি সুযোগে পাইরাম না, পাইলে বুঝাইমু। চাচা, মনো অয় পারতা নায়, কারণ এরা একবার কোমর বান্ধিয়া লামি গেছে নির্বাচনো। ওবা, ওটা মাত লইব নি? আমরা পঞ্চায়েতে বইয়া মত দিছি রমজান আইলে ইলেকশন করবো। তারা কিতা ইলেকশন করতো? তারা ইলেকশন করলে খবর আছে ইবার। জি অয় চাচাজি, ইখানো তো ঘরর কুনাত বইয়া তো মাতলে অইতো না, বুঝছইন নি? এরারে পাবলিক আর কি লোক সমাজো গিয়া এরারে ধরতে অইবো। যে জাগাত তারা প্রচারণাত বার অইছে, ও জাগাত গিয়া জাপটাইতে অইবো, বুঝছইন? তারা কত বড় পাগল অইছে। আমরা চাই একটা, তারা চায় একটা। তারা এই যে পাগলামি করে, এখন তো দেখরাম আমরার ভোট টাটা পড়িয়া বারা এলাকার মেম্বার যাইবোগি আমরার গাঁও থাকি পাশ করিয়া।